দুঃখের বিষয় হল अफसोस की बात है। বিষণ্ণতা। उदासी। নিরাপদ। सुरक्षित। নিরাপদে। सुरक्षित रूप से। নিরাপত্তা। सुरक्षा। পাল। पाल। পালতোলা। सेलिंग। নাবিক। नविक। সালাদ। सलाद। বেতন। वेतना। বিক্রয়। बिक्री। লবণ। नमक। নিমকি। नमकीन। এটি। वहीं। নমুনা। नमूना। বালি। रेत। সন্তোষ। संतुष्टि। সন্তুষ্ট। संतुष्ट। পরিতৃপ্ত করা। मुआवजा देना। সন্তোষজনক। संतोषजनक। শনিবার। शनिवार। সস। चटनी। সংরক্ষণ করুন। बचाना। রক্ষা। बचत। বলা। कहना। স্কেল। स्केल। ভীতি। डराना। কাচুমাচু। डरा हुआ। বন্ধ ভীতি। डर गया। দৃশ্য। स्थल। তফসিল। अनुसूची। পরিকল্পনা। योजना। স্কুল। स्कूल। বিজ্ঞান। विज्ञान। বৈজ্ঞানিক। वैज्ञानिक। বিজ্ঞানী। वैज्ञानिक। কাচি। कैंची। স্কোর। स्को। আচরের দাগ। खरोंच। স্কিন। चीक। স্কিন। स्क्रीन। স্ক্রু। स्क्रू। সমুদ্র। समुद्र। শিল। सील। বন্ধ সিল। नाकाबंदी करना। অনুসন্ধান। खोज। ঋতু। ऋतु। আসন। सीट। দ্বিতীয়। दूसरा। মাধ্যমিক। माध्यमिक।